సూర్యకుమార్ యాదవ్ ఈ విధ్వంసకర ఆట గురించి ఏమని చెప్తాం, ఏమని వర్ణిస్తాం. టీ20లో హైయెస్ట్ రేటింగ్ తోటి ఇంతవరకు ఏ బ్యాటర్కు సాధ్యం కానీ 1 ఇయర్ నుంచి 960 పైన సగటుతోటి అద్భుతమైన రేటింగ్ తోటి నెంబర్ 1లో ఉన్న ఈ యొక్క ఆటగాడు వన్డేలో మరి తను ఎలాగో సెట్టు కాడని చెప్పిన వేళ అయితే ఈ యొక్క ఆసీస్ సిరీస్ తనకు ఒక వరంలాగా దొరికిందని చెప్పాలి. ఎందుకంటే వన్డే వరల్డ్ కప్లో తనను సెలెక్ట్ చేసిన నేపథ్యంలో ఎందుకు సెలెక్ట్ చేశారని చాలామంది అన్నారు. ఎందుకంటే పదే పదే విఫలమవుతున్న ఈ యొక్క ఆటగాడు ఇప్పటి వరకు మరి కనీసం మరి 45 మ్యాచ్ల్లో 24 సగటుతోటి 19 ఇన్నింగ్స్లో ఒక హాఫ్ సెంచరీ కొట్టకుండా ఆడుతున్నాడు. జట్టుకు ఎంతో భారం అన్నారు. అయితే మరి గత ఫిబ్రవరిలో జరిగిన మ్యాచ్లో వరుసగా 3 డక్అవుట్లు చేసి 3 డక్అవుట్లు అయ్యి మన సూర్యకుమార్ యాదవ్ తన కెరీర్గా క్లోజ్ అనుకున్న దశలోనే ఎలాగైనా కూడా సూర్యకుమార్ యాదవ్ మీద టీం మేనేజ్మెంట్ నమ్మకం పెట్టుకుంది. రాహుల్ ద్రావిడ్ అదేవిధంగా మన కెప్టెన్ రోహిత్ శర్మ తన మీద ఎంతో నమ్మకం ఉంచింది. అయినా రోహిత్ శర్మ ధీమా చెప్పడం జరిగిందంట, ఈ ఫార్మాట్ నీకు అంతగా సెట్ కాలేదు కాబట్టి కొద్దిగా టైం పడుతుంది, టైం పడ్డాక తప్పకుండా నువ్వే సెట్ అవుతావు, అద్భుతంగా రాణిస్తావు అని చెప్పి తను చెప్పాడట. ఏదేమైనా కూడా ఇవాళ మ్యాచ్లు అయితే ఆకాశమే హద్దుగా చెల్లని చెప్పాలి. ఎందుకంటే కేవలం 23 బంతుల్లోనే 50 రన్స్ కొట్టినటువంటి మన సూర్యకుమార్ యాదవ్ ఆకాశమే హద్దుగా చెల్లని చెప్పాలి. తన సహచర ఆటగాడు గ్రీన్ వేసినటువంటి ఒకే ఓవర్లో 4 సిక్స్లు కొట్టి 6 సిక్స్లు కొడతాడని చెప్పి అందరికీ ఒక్కసారిగా మరి ఎంతో ఆనందం కలిగించింది. యువరాజ్ సింగ్ రికార్డును మళ్ళొక్క ఇండియానే రికార్డు బద్దలు కొడతాడని చెప్పి అనుకున్న వేళ అయితే కొన్ని మరి బంతులు గట్టిగా పడడంతో ఆ రికార్డు కొల్లగొట్టలేదు. ఏదేమైనా కూడా సూర్యకుమార్ యాదవ్ ఆడిన ఇన్నింగ్స్లో అద్భుతం అని చెప్పి ఫ్యాన్స్ చెప్తున్నారు. వాస్తవానికి తన కెరీర్లో బెస్ట్ ఇన్నింగ్స్ అని చెప్పి తను ఈ విధంగా ఆడడం పట్ల ఎంతో ఆనందంగా ఉందని చెప్పి తన ఆట అంటే ఇది అసలైన ఆట, అసలైన మజాను చూపించిన ఆటగాడు సూర్యకుమార్ యాదవ్. ఎందుకంటే బాలు ఎక్కడ పడుతుందో అర్థం కాని పరిస్థితి, బంతి ఏడ పడుతుందో అర్థం కాని పరిస్థితి, తను ఆడిన ఇన్నింగ్స్ అద్భుతం అని చెప్పి తను వరల్డ్ కప్లో బాగా ఆడాలని చెప్పి అభిమానులు కోరుకుంటున్నారు.